వికటోత్కట సుందర గంతి భువం భుజగేంద్ర. మిత్రులారా, ఈ వారం మినీ వాషింగ్ మెషిన్, పోర్టబుల్ మినీ వాషింగ్ మెషిన్ని మేము ముందుకు తెస్తున్నా. మేము ఈ మధ్య మా మనవరాలు బట్టలు ఉతకటానికి పెద్ద వాషింగ్ మెషిన్లో మాటికి వేసుకోవడానికి వీలు కాని పరిస్థితుల్లో ఈ చిన్న వాషింగ్ మెషిన్ వాడడం మొదలుపెట్టాం. చాలా బాగుంది, మీరు కూడా చూస్తారని. ఇది సుమారు ఖర్చు అంతా కలిపి ఒక 5,000 లోపే ఉంది. మన స్పిన్ కూడా లోపల ఉంది. బట్టలు వాషబుల్ వాటర్ని బయటికి పంపడానికి కూడా ఏర్పాటు. మరి అయితే మరి నచ్చితే నేను చెప్పనవసరం లేదుగా, ఈ వీడియోని ఫ్రెండ్స్ కూడా ఫార్వర్డ్ చేయండి.